애국자가 없다면 세상은 평화로울 것이다. 아름답고 따사로울 것이다. 젊은이들은 나라를 위해 동족을 위해 총을 메고 전쟁터로 가지 않을 테고 죽지도 않았을 테고 젊은이들은 꽃을 사랑하고 연인을 사랑하고 자연을 사랑하고 무지개를 사랑하고 이 세상 모든 젊은이들이 결코 애국자가 안 되면 더 많은 것을 아끼고 사랑하며 살 것이고 세상은 평화로울 것이다. 아름답고 따사로울 것이다. 세상은 평화로울 것이다. 아름답고 따사로울 것이다. 아멘. 와. 고맙습니다.